އެންމެ މިހާރާ އެހާރުގެ ދިވެހި އަދި ހިންދީ އިނގިރޭސި ފިލްމާއި ކާޓޫން އަދި އެޑިއުކޭޝަނަލް ޑީވީޑީ އެންމެ ހެޔޮ އަގުގަ ކޮންމެ ދުވަހަކުވެސް އާވެ އާވެ ޒިޔާރަތްކޮށްލައްވާ. މެގަލާ ސާނީ. ޑީވީޑީ ޝޮޕް، ފަރިބާ 2. މަޖުބޫރުން ކުރުވި ކައިވެނި، ކްރައިމް ޕެޓްރޯލް 2 ލިބިވަޑައިގަންނަވާނީ ފަރިބާ، ލާސާނީ އަދި ސީޑީ ވިއްކާ ފިހާރަތަކުން. މިތާ ތިބޭ ދަރިފުޅުމެން، ބައްޕަ އަންނާނެ ވަރަށް އަވަހަށް. ފޮށި އިއްލެވޭތޯ ބަލާ. ދުރަށް ނުދެއްޗޭ އިނގޭ. މަންމާ، ކޮބާ ސްކޫލް؟ ކޮންއިރަކު އަޅުގަނޑު ސްކޫލަށް ދަނީ؟ ބައްޕަ އެދިޔައީ ދެމައިންނަށް ސައިދޭން ކޮންމެސް އެއްޗެއް ހޯދަން ވެގެން. ދެން ބައްޕަ ދާނީ ދަރިފުޅު އިސްކޫލު ކަންތަކާ އަދި ވަޒީފާ ކަންތަކަށް. އަން، މިހިރީ އެއްޗިހި، އަވަހަށް ދެ ފެންވަރާލާން. ކާކުތޯތޯ؟ ބައްޕަ. ކިހިނެއް އެނގުނީ ބައްޕަކަން؟ ބައްޕަ ވާހަކަ ދެއްކީމެއްނު. އާ، ބައްޕަ ހަނދާންވެސް ނެތު. ކިހިނެއްވީ ދެބަފައިން ހެނީ؟ މި ވީގޮތަކީ މިމަންޖެ ސްކޫލަށް ވަދެ އަދި އަހަންނަށް ބޭރަށް ދެވޭގޮތްވެސް ހަމަޖެހުނީ. ދަރިފުޅާ، ދެން ބައްޕަ ނެތަސް މަންމަގެ ބަސްއަހައިގެން ރަނގަޅަށް ކިޔަވައްޗޭ އިނގޭ. ބައްޕަ ކިތަންމެ ދުރުގަ ހުއްޓަސް ދަރިފުޅުމެންގެ ހާލު ބަލާނަން. އަދި ދަރިފުޅު ކިޔަވާތޯވެސް ބަލާނަން. ބަސްއަހާނެ އަދި ކިޔަވާނެ ދޯ ދަރިފުޅާ؟ ދަރިފުޅާ، ކީއްވެ ތި ރޮނީ؟ މިއަދަކީ ރޯކަހަލަ ދުވަހެއް ނޫނެއްނު. އެއަށްވުރެ މާ އުފާވެރި ދުވަހެއްނު. ނުރޮއެ ދަރިފުޅާ. ނޫން. ބައްޕަ ދަނީމަ އަޅުގަނޑު ސްކޫލަކަށް ނުދާނަން. ރަށަށް ދާނީ. ރަށަށް ދާނީ. ތި ނުބުނޭ ދަރިފުޅާ. ބައްޕަގެ އުއްމީދަކީ ދަރިފުޅު މޮޅު ކުއްޖަކަށް ހެދުން، ރަނގަޅު ކުއްޖަކަށް ވުން. ވީއިރު ފައިސާ ނުހޯދާ މަސައްކަތް ނުކޮށް އެހެން ވެވޭނީ ކިހިނެއް؟ އެކަމަކު އަޅުގަނޑު ބޭނުން އަބަދުވެސް މަންމައާ ބައްޕަ ކައިރީ ހުންނަން. ފަހީމާ، އެމަންޖެއަށް ވިސްނާދީ. އެމަންޖެ ކިހާ ލޯބިވޭ އަހަރެން ދެކެ. އަދި ހަމަ އަހަރެންވެސް އެމަންޖެ ދެކެ އެހާ ލޯބިވޭ. މިއަދުވެސް އަހަރެން ދަތުރުކުރަން ދާ ވާހަކަ ހަމަ ދައްކާލާއިރޭ ފެށީ ރޯން. އިރާދަކުރެއްވިޔާ އަހަރެން އެކަން ހަމަޖައްސަދޭނަން. ކާކު؟ ވަދެ. ކަލޭމެން ކޮޓަރި ކުލި ދައްކާނީ މަހު ކުލިތަ ނޫނީ ދުވަހު ކުލިތަ؟ އަޅުގަނޑުމެން ދޭން ބޭނުންވަނީ މަހު ކުލި. އެހެންވެއްޖެ މަހަކަށް 3000 ރުފިޔާ. މިހާރު ދޭންވީނު. އަޅުގަނޑު ވަރަށް އަވަހަށް ފުރާނަން. ކުޑަކޮށް މިދެމައިންނަށް ބަލާލައްޗޭ. މިހާރު އެއްދުވަހުން އަނެއްދުވަހު ތަންތާ ކުލިވެސް ދަނީ ބޮޑުވަމުން. ފަހަރެއްގަ މިތަނުގެ ކުލިވެސް ބޮޑުވުން އެކަށީގެންވޭ. މި ކުޑަކުޑަ ތަންކޮޅުވެސް 3000 ރުފިޔާއަށްދޯ؟ ހާދަ އަގުބޮޑޭ. ކީއް ކުރާނީ ފަހީމާ؟ މިހާރު އެމަންޖެ އެހެރީ ރަށުން ކިޔެވެން ހުރި ވަރަށް ކިޔަވާ ނިމިފަ. ދަރިފުޅާ، މަންމަ ރޭގަ އެއްވެސް އެއްޗެއް ބުނިތަ؟ މަންމަ ބުނި ބައްޕަ މާދަމާ ފުރާނެ، ވަރަށް އަވަހަށް އަންނާނެ، ބައިވަރު އެއްޗެއް ގެންނާނެ. ބައްޕަ ދަނީ ޑޮލަރު ހޯދާށޭ، ގެންނަ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށޭ. އެ ތެދެއްތޯ؟ ހަމަ ގެންނަ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށްތޯ؟ ޔަގީނެއްނު. ބައްޕަ މި ދަނީ ހަމަ ދަރިފުޅަށްޓަކާ ދަތުރު ކުރަން. އަދި ބައްޕަ ގެންނަ ހުރިހާ އެއްޗެއް ދަރިފުޅަށް. އެކަމް ބުނަންތަ ދަރިފުޅާ ވާހަކައެއް؟ ކޮންމެ ފަހަރަކު ޖެހޭނެ އެއް ރިޕޯޓެއް ގެންނަން. އަޅުގަނޑު ރަށުގަވެސް ކޮންމެ ފަހަރަކު ގެންނަނީ އެއް ރިޕޯޓެއް ނޫންތޯ؟ އެކަމަކު ބައްޕަ އަވަހަށް އަންނަން ވާނެ. އަހާ ފަހީމާ، އަނެއްކާވެސް ވާހަކަ ފޮތެއްގެ ތެރެއަށް ގެއްލިފަ ދޯ؟ ކޮބާ، އެމަންޖެއަށް ކާއެއްޗެއް ދޭން އުޅޭ. ވަރަށް ބަނޑުހައިވެ މިހާރު ހުންނާނެ. ކޮބާ، ފޮށި ތައްޔާރުކޮށްފިންތަ؟ އާ، ތައްޔާރުކޮށްފިން. އެކަމު ދަންގުޅާ ބުރުހަކާ އަދި ބޭސްވަރެއް ހޯދަންވޭ. ތިކަމާ ހާސްނުވޭ. ތިކަންތައް އަހަރެން ހަމަޖައްސާލަފާނަން. އާ. ބަލާން ހަރަދު ކުރައްޗޭ އިނގޭ. އަދި އަހަރެން ގޮސް އެންމެ ފުރަތަމަ ލިބޭ މުސާރަ ވީހާވެސް އަވަހަކަށް ފޮނުވޭތޯ ބަލާނަން. އާ ފަހީމާ، އަހަރެން ދެން ދަނީ އިނގޭ. ސަލާން ކުރޭ. ހިތްހެޔޮ ކުރައްޗޭ އިނގޭ. ބައްޕަ އަވަހަށް އަންނައްޗޭ. ދަރިފުޅާ، ބައްޕަވެސް ވަރަށް ދެރަވޭ ދަރިފުޅު ބަހައްޓާ ދާންޖެހޭތީ. އެކަމް ބައްޕަ މި ދަނީ ހަމަ ދަރިފުޅަށްޓަކާ. ދަރިފުޅުމެން ދެމައިންނަށްޓަކާ. ބައްޕަ ނެތަސް މަންމަގެ ބަސް އަހައިގެން ވަރަށް ރަނގަޅަށް އުޅޭތި އިނގޭ. އަދި އަމުދުން ބައްޕަ ނެތިއްޖިއްޔާ، ބައްޕަޔަކީވެސް މަންމަޔަކީވެސް މަންމަ ކަމުގަ ހީކުރޭ އިނގޭ. ލައްބަ ބައްޕާ. ދެރަނުވައްޗޭ އިނގޭ. ބައްޕަ ގޮސް ރީތި ހެދުން ދަރިފުޅަށް ގެނެސްދޭނަން އިނގޭ. ދެރަނުވައްޗޭ. ހީލާ. އާ ރަނގަޅު. ދެން ދަނީ އިނގޭ. އެ ނުބައި. ޝިފާނާ ބަލާލަ. ހާދަ ގޯހޭ، މަލާމަތް ކުރާކަށް ނުވާނެ. ކަލޭމެން އެހެން ވެއްޖާޔޯ ނުވެސް ކުޅޭނަން. އަދި ފިރިމީހާ ފައިސާ ނުފޮނުވާ. ފޮނުވިހާ ވަރަކަށް ދޭނަން. ފައިސާ ނުފޮނުވައޭ؟ ކުލި ނުދައްކަންޏާ މިތާކު ނުތިބެވޭ. ލަސްވެގެން ތިން ދުވަސް ތެރޭ ކުލި ދައްކަން ޖެހޭ. ތިހެން ކުލި ލަސްކުރާ މީހުން އަތުން ދުވަހަކުވެސް ކުލި ލިބިފަކައެއް ނޯވޭ. އިރާދަކުރެއްވިޔާ ފޮނުވިހާ އަވަހަކަށް ދޭނަން. މަންމާ، އެމީހާ އިންނަނީ ކުލި ނުލިބި ލަސްވެގެން ރުޅިއައިއްސަ. ބައްޕައަށް ލާރި ނުފޮނުވި ގިނަ ދުވަސް ވެއްޖިއްޔާ ކިހާ ދެރަ ދޯ؟ އަޅުގަނޑު ޔުނީފޯމް ވެސް ވަރަށް ބާ. އަބަދު އެއް ޔުނީފޯމެއް ލާތީ ކުދިން މަލާމަތް ވެސް ކުރޭ. އަނެއްކާ މަންމާ، އަޅުގަނޑު އަތުގަ ކުލަފޮއްޓެއް ވެސް ނެތް. ބައިވަރު އެއްޗެހި ވެސް ހޯދަން ޖެހޭ. ދަރިފުޅާ، ބައްޕައަށް ތި ހުރިހާ ކަމެއް ވެސް އިނގޭނެ. މިހާރު ފައިސާ ވާނީ ލިބުމުގެ މަގުމަތީގަ. ލާރި ލިބުނީމަ ތި ހުރިހާ ކަމެއް ވެސް ހަމަޖައްސަދޭނަން. މަންމަ ބަލާ އަންނާނީ ކަންނޭނގެ. އަޅުގަނޑު ސްކޫލް ކުއްޖަކާ އަންނާނަން. މިތަނުން ކޮންބައެއްގަތަ ފަހީމާ ކިޔާ މީހުން އުޅެނީ؟ މިބައިގަ އުޅެނީ. ތި ކާކު ފޮނުވި ސިޓީއެއް؟ ފުޑް ފެއާ އެޖެންސީ ފޮނުވާފަ ސިޓީއެއް. ފުޑް ފެއާ އެޖެންސީ. މީ ބައްޕަ ދަތުރުކުރަން ދިޔަ ތަން. އަޅުގަނޑު ހީކުރީ ބައްޕަ ފޮނުވި ސިޓީއެއް ކަމަށް. ޤާސިމް އިބްރާހީމް ގުރީކު ބަނދަރެއްގަ ބޯޓުގެ މަސައްކަތެއްގަ އުޅެނިކޮށް، ކަލްކާއިން ވެއްޓި ވަރަށް ބޮޑަށް ޒަހަމްވެ ހާލު ދެރަވުމުގެ ސަބަބުން މިހާރު ވަނީ ގުރީކު ހޮސްޕިޓަލެއްގަ އެޑްމިޓް ކުރެވިފައެވެ. ގާސިމް. ގާސިމް. ސުބްޙާނަﷲ. ގާސިމް. މަންމާ! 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 މަންމާ، ކިހިނެއްވީ؟ މަންމާ، ލޯ ހުޅުވާލަބަ. މަންމާ! މަންމާ! މަންމާ، ކިހިނެއްވީ؟ މަންމާ، ލޯ ހުޅުވާލަބަ. މަންމާ، ކިހިނެއްވީ؟ ދަރިފުޅާ، މަންމައަކަށް ކަމެއް ނުވޭ. ތެދުވޭ. މަންމާ. ދަރިފުޅާ. ދަރިފުޅާ، ނުރޮއްޗޭ. މިއަދު މަންމަ މިއުޅެނީ ވަރަށް ބޮޑަށް ބޮލުގަ ރިއްސާތީ. އެހެންވެ އެކަމާ ދެރަވެގެން މި ރޮވެނީ. ދަރިފުޅު ނުރޮއްޗޭ. އަހަންނަށް ހަމައެކަނި ނުފެންނަނީ. އަހަންނަށް އަޑު އިވޭ. އެހެން ހުރިހާ އިހުސާސެއް ވޭ. އަޅެ ބުނެބަލަ، ކިހިނެއްވީ؟ އަހަރެން މަންމަ ވަރަށް ބޮޑަށް ބަލިވެގެން ޑޮކްޓަރަކަށް ނުދެއްކިގެން ސަލާމް މި ޖެހެނީ. މަންމަ ބަލިވީއޭ. ކޮބާ ބައްޕަ؟ ބައްޕަ ވީ ދަތުރު ކުރަން ގޮސް. މަންމައަށް އަޅާލާނެ އަހަރެން ނޫން އެކަކުވެސް ނެތް. އަހަރެން އަތުގަ ލާރި އެބަހުރި. ކޮއްކޮގެ މަންމަ ޑޮކްޓަރަށް ދައްކަން އަހަރެން ލާރި ދީފާނަން. ނޫން، ކަލޭ އަތުން. ކީއްވާނީ؟ މާތް ﷲއަށްޓަކާ ހެޔޮ ހިތުން ދޭނެ. އާދޭ މަށާއެކީ. ކޮއްކޮ މިތާ މަޑުކޮށްލާ، އަހަރެން އެބަ އަންނަން. ހާދަހާ ބައިވަރޭ. ލާ އިލާހަ އިއްލައްލާހް، މީ އެއްކޮށް. އާ، ތީ އެއްކޮށް. ކޮއްކޮ ގެންދޭ. ޝުކުރިއްޔާ. ޑޮކްޓަރ، ކިހިނެއްތޯ މަންމައަށް ވީ؟ މަންމަ މާބޮޑު ފިކުރު ކުރަން. އަވަހަށް ރަނގަޅުވާނެތޯ؟ އާ. އިރާދަކުރެއްވިއްޔާ ބޭސް ދިނީމަ ރަނގަޅުވާނެ. ގަޑި ދަރިފުޅާ، ދަރިފުޅު ކޮންތާކުން ހޯދި ލާރިއެއް؟ މި އަދި ހާދަ ބަރޭ. މަންމާ، އަޅުގަނޑަށް ކުއްޖަކު ދިން އެއްޗެއް މީ. ވަރަށް ނިކަމެތި ކުއްޖެއް. ލޮލަކަށްވެސް ނުފެނޭ. އެކަމަކު ވަރަށް ހިތްހެޔޮ، ވަރަށް ރަނގަޅު ކުއްޖެއް މަންމާ. އަޅުގަނޑު ނުހިފާން އުޅުނީމަސް ބުނީ މާތް ﷲއަށްޓަކާ މި ގެންދާށޭ. ގޮސް މަންމަ ހޮސްޕިޓަލަކަށް ދައްކާށޭ. މާތް ﷲ، ތިކުއްޖަކަށް ރަޙުމެއް ލައްވާށި. މަންމާ ބަލާ، ވަރަށް ބައިވަރު ލާރިއެއްނު. ސުބްޙާނަﷲ، މި ހާދަ ބައިވަރު ލާރިއެކޭ. ޝިފާނާ ހާދަ މޮޅޭ. އަހަރެން ހީކުރީ ރާއްޖެތެރޭ ކުއްޖާއިން ޝިފާނާ އެކައްޗެސް ނޭނގޭނެ ކަމަށް. މަންމާ، މިއަދު ބޭސް ބޮއެފިންތަ؟ އާ، ބުއި. މިހާރު ހަވީރު ބޭސް ބޯ ގަޑި ޖެހިއްޖެ. ބޭސް ބޯންވީނު ދޯ؟ އަންނާނެ ބޭސް ހިފާ. މަންމާ، ސްކޫލް ކުދިން މިއަދު ދަތުރު ދޭ. އަޅުގަނޑު ކާރި ދާނަންހޭ އެހީމަ އަޅުގަނޑު ބުނީ ނުދާނަމޭ. މަންމައަށް ކިހިނެއްހޭ ވީ އެހީމަ އަޅުގަނޑު ބުނީ ނޭނގެޔޭ. މަންމަ ބުނީމެއްނު ބޮލުގަ ރިއްސަނީ. އާ، އެކަމަކު މަންމަ އަބަދު ރޮނީނު. މިގޭ ކުލީ ކަންތަކާ މާބޮޑަށް ވިސްނަނީ ދޯ؟ އެވަރަށް ނުވިސްނާ މަންމާ. އާ، އެމީހާ ހުންނަނީ އަހަރުމެން ދެކެ ރުޅިއައިސް ވަރަށް ފޫހިވެފަ. އެމީހާ އަހަރުން މިގެއިން ނެރުނިއްޔާ ކިހާ ދެރަ. އޭރުން އަހަރުން ވަންނާނީ ކޮންތާކަށް؟ ބައްޕަ ސިޓީ ފޮނުވާނީސް މިގޭ އެޑްރެހަށް. ދަރިފުޅާ، މާތް ﷲ މިދުނިޔެ މައްޗަށް ފޮނުއްވާ ކޮންމެ އިންސާނަކަށްވެސް ރަނގަޅު ގޮތްތަކަށް މެދުވެރި ކުރައްވާނެ. އަހަރުމެންނަށްވެސް ކޮންމެސް ގޮތެއް އޮންނާނެ. އެޑްރެސް ބަދަލު ވެއްޖިއްޔާ އެޖެންސީއަށް ގޮސް އެޑްރެސް ބަދަލުވި ވާހަކަ ބުނާނީ. ބައްޕަގެ ސިޓީއެއް ނުލިބޭތީ އަޅުގަނޑު ވަރަށް ދެރަވޭ. އެޖެންސީއަށް ގޮސް އަހަންވީނު ބައްޕަގެ ސިޓީއެއް ނެތްހޭ. ނޫނީ ފޯނު ކުރެވޭނެ ގޮތެއް ނެތްހޭ. ނޫނޭ ދަރިފުޅާ، އެތަނަށް ދާނެ ކަމެއް ނެތް. އެހާ މުހިއްމު ކަމެއް ނެތިއްޔާ އެތަނަށް ދާކަށް ނުވާނެ ދޯ ދަރިފުޅާ؟ މީތަ ފުޑް ފެއާ އެޖެންސީ؟ އާ، މީ ފުޑް ފެއާ އެޖެންސީ. ވަދެ، ވަދެ. ލައްބަ. އާ، އިށީނދެ. އަޅުގަނޑު ބައްޕަ ސިޓީއެއް ފޮނުވާފަ އޮތްތޯ ބަލާލަން މިއައީ. އެއީ ކާކު؟ މިތަނުން ދަތުރުކުރަން ދިޔައެއް ނޫންތޯ ގާސިމް ކިޔާ މީހެއް؟ ކޮއްކޮ، ދަތުރުކުރަން ގޮސް ތިބޭ މީހުން ފޮނުވާ ސިޓީ ހަމަ ދާނީ ސީދާ އެމީހުންގެ އާއިލާއަށް. މިތާކަށް ނާންނާނެ އެމީހުން ފޮނުވާ އެއްވެސް ސިޓީއެއް. ކޮއްކޮމެން ހަމަ ގޭގަ ތިއްބަސް ކޮއްކޮގެ ބައްޕަ ފޮނުވާ ސިޓީ ހަމަ ދާނީ ގެޔަށް. ޕޯސްޓުން ދާނީ ގެޔަށް. މިތާކަށް ނާންނާނެ. އެކަމަކު އަޅުގަނޑުމެންނަށް އަދި އެންމެ ސިޓީއެއްވެސް ނުލިބޭ. ތިވާނީ ބައްޕަ މާ މަސައްކަތް ބުރަކޮށް އުޅޭތީ ސިޓީއެއް ނުލިޔެވެނީ ކަމަށް. ދެން މާގިނަ ދުވަހެއް ނުވެ ކޮއްކޮއަށް ބައްޕަގެ ސިޓީއެއް ލިބިދާނެ. މަންމަ ބަލިކަން ބައްޕައަށް އިނގިއްޖެއްޔާ ހާދަ ދެރަވާނެ ދޯ؟ އަބަދު އަބަދު ބައްޕަގެ ވާހަކަ. މަންމަ ނެތް ދުވަހަކުން ވެސް އަބަދާ އަބަދު މަންމަގެ ވާހަކަ ދައްކާނަންތަ؟ އާ، އަޅުގަނޑު އަބަދު މި ވާހަކަ މި ދައްކަނީ މަންމަ ބަލިކަމުން ބައްޕަ ނެތީމަ. ކައިރިގަ ނެތް މީހެއް މަތިން ހަނދާންކޮށް، ހިޔާލުކޮށް ހެދީމަ ކުރެވޭނީ ކީއް؟ ކުރާނީ ކީއް؟ ތި ވާހަކަ ނުދައްކާ، ނުދައްކާ، ނުދައްކާ. ލައްބަ މަންމާ، ދެން ނުރޮއެ އަޅުގަނޑު އެ ވާހަކައެއް ނުދައްކާނަން. މަންމާ! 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 ބޭބެ، ކޮބާ އަޅުގަނޑު މަންމަ؟ ބޭބެއަކަށް ނޭނގެ، ބޭބެ މިއަދު މި ކޮޓަރި ހިފީ. ކޮބާ އަޅުގަނޑު މަންމަ؟ ކޮބާހޭ މަންމަ؟ މަންމަ މަރުވިއިރު ކަލޭވެސް ނެތް. އެންމެ ފަހުން މަގޭ ހަރަދުގަ ވަޅުލަން ވެސް ޖެހުނީ. ކުނި ނެގުންތާގަ އެތައް ހަރަދެއް. އަވަހަށް ރަނގަޅުވާނެތޯ؟ އާ. އިރާދަކުރެއްވިއްޔާ ބޭސް ދިނީމަ ރަނގަޅުވާނެ. ގަޑިން ގަޑިއަށް ބޭސް ދޭން ޖެހޭނެ. އަބަދު އަބަދު ބައްޕަގެ ވާހަކަ. މަންމަ ނެތް ދުވަހަކުން ވެސް އަބަދާ އަބަދު މަންމަގެ ވާހަކަ ދައްކާނަންތަ؟ ބައްޕާ! އަކުރަމް. އިށީނދެ. އާދެ، މިތާ އިށީނދެ. އަކުރަމް، އަހަރެން މުޅިން އެކަނިވެރިވެއްޖެ. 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 ބަލަ ކޮބާ ކަލޭ މަންމަ؟ އަހަރެން އެއްކަލަ ދުވަހު ބުނީމެއްނު މަންމަ ވަރަށް ބައްޔޭ. ބައްޕަ ދިޔަ ދަތުރު ކުރާށޭ. ބައްޕަ ދަތުރު ކުރަން ގޮސް އުޅެނިކޮށް ބައްޕަ މަރުވި. އެ ހަބަރު ލިބުމުން މަގޭ މަންމައަށް އެ ބަލި ހާލު ކެތްނުވެގެން މަންމަވެސް މަރުވި. إنا لله وإنا إليه راجعون. ކަލޭގެ މަންމަވެސް ބައްޕަވެސް ނެތުނީ. އާ، އަހަންނަކީ މިއަދު ޔަތީމް ކުއްޖެއް. ޔަތީމް ކުއްޖެއް. ތިހާ ހިތްވަރު ދެރަނުވޭ. ކަލޭ ތީ މަންމަޔާ ބައްޕަޔާ ނެތި ޔަތީމްގެ ކުއްޖެއް. އެކަމަކު އަހަރެންނަކީ. އެކަމަކު ކިހިނެއްވީ؟ ކިޔާދީބަލަ. ތީ މާ ދިގު ވާހަކައެއް. ހިނގާ ދާން. މީ ކޮން ދަނޑުބުރިއެއް؟ ކިހިނެއްވީ ކަލޭ ފަޔަށް؟ މީ ކަންތައް ދިމާވި ގޮތް. އަހަރެންގެ މަންމަޔާ ބައްޕަޔާ ނެތް މި ދުނިޔޭގަ އުޅެން މި ޖެހުނީ ނުކުޅެދޭ ހާލުގަ. ކުޅެދޭ މީހުން މިހާ ނުކުޅެދިގެން އުޅޭ ޒަމާނެއްގަ އަހަރުމެން ކަހަލަ ދެކުއްޖަކު ނުކުޅެދޭ ހާލުގަ އުޅުމަކީ އައިބު ކަމެއް ނޫން. އަކުރަމް ކިހިނެއް ފައިސާ ހޯދަނީ؟ ސަލާން ޖަހައިގެން. އަހަރެން ސަލާން ޖަހަން ވަރަށް ފޫހިވޭ. އަހަރެން ބައްޕަ އަހަރެން ސަލާން ޖަހާކަށް އެނގިއްޖިއްޔާ ވަރަށް ރުޅި އަންނާނެ. އެހެން ވެއްޖެއްޔާ އެކަން ހުއްޓާލަންވީނު. ބައްޕަ ކިހާ ދެރަވާނެ. އަހަރެންގެ މަންމަ އަހަރެން ވިހާފަ މަރުވެއްޖެ. އަހަރެން ބަލާ މިވަރު ކުރީ މަގޭ ބައްޕަ. އެހެންވީރު ބައްޕަ ދެރަވާ ކަމެއް ކޮށްގެން ނުވާނެ. އާ، މަޖުބޫރުވީމަ ކީއް ކުރާނީ؟ އަކުރަމް ބައްޕައަށް ފައިސާ ނުލިބެނީތަ؟ ދެން ކީއްވެ ތިހެން ތިއުޅެނީ؟ ބައްޕަ އަކުރަމް ދެކެ ފޫހިވަނީތަ؟ ނޫން، އެހެނެއް ނޫން ވީކީ. ބައްޕަޔަށް އަހަރެންގެ ބަސް އެހުނީ. އަދި މަކަރުވެރިއެއްގެ މަކަރުގާވެސް ޖެހުނީ. ހިނގާބަލަ އަހަރުން ބައްޕަ ދައްކާނަން. އެކަމަކު ކަލޭ ބިރުނުގަންނާތި. ކީއްވެ ބިރުގަންނަންވީ؟ ހިނގާ. އަކުރަމްގެ ބައްޕަޔަކީ މިއަދު އަހަރެންގެވެސް ބައްޕަ. އަހަރެންނަށް އަޅާލާނެ އަކުރަމް ނޫން އެއްވެސް މީހެއް ނެތް. އަކުރަމް، އަހަރެން ދޫކޮށްނުލާ. ކަލެއާއެކީ އަހަރެން ގެންގުޅޭ. އުމުރަށްވެސް ކަލޭގެ ހެޔޮކަން ހަނދާން ނައްތައެއް ނުލާނަން. މިގޭ އުޅޭ ދާދާގަނޑު ކިތަންމެ ވަރަކަށް ހަޅޭލެވިޔަސް ބިރު ނުގަންނާތި. ދެރަ ނުވާތި. އަދި ނުކުންނަން ވެސް ނޫޅޭތި. އަހާ ދަރިފުޅާ، މަންމަ މިހުންނަނީ ނުދެވިފަ ދަރިފުޅު ނައިސްގެން. އިށީނދެ. އަކުރަމް، މީ ކޮން ކުއްޖެއް؟ ރައްޓެހި ކުއްޖެއް ދޯ؟ ދަރިފުޅާ، ބައްޕަ ބުނި ލިޔުމުގަ ސޮއިކުރާނީ ދަރިފުޅު ބުނިއްޔާ. އަވަހަށް ދޭ، ބައްޕަ ކައިރި ބުނޭ އޭގަ ސޮއިކޮށްލާށޭ. ނުބުނާނަން. މީވެސް އެމީހާ ކަހަލަ ގޮތްދޫނުކުރާ ކުއްޖެއް. ހުރެބަލަ ނިކަން ހޭއަރުވާލާނަން. ދޭ މިބުނީނު ދާށޭ. ނުދާނަމޭ؟ ބަލަ ގޮތްކުޑަކަން. މޫނުމަތީގަ އެބަ ޒުވާބު ކުރޭނު. ދޭ، ކަލޭ ކައިރި ކިތަންމެ ފަހަރަކު ބުނެފިން މަ ބުނާ ގޮތް ނަހަދަންޏާ މިގެއަށް ނާންނާށޭ. ހީވަނީ މިތަނަކީ މީނަ ހިތަކަށް އުޅެން އޮތް ތަނެއްހެން. އާ، އެހެންނު ވާނީ. މަ މިހިރީ ގަމާރުވެފަ ވިއްޔަ. ނިކުމޭ މި ކުރު ކުއްޖާގަނޑު ގޮވައިގެން. އެހެންނު ވާނީ. ލަނޑަޔާ ވާނީ ލަނޑަޔާނު. އަކުރަމް، އެއީ ކާކު؟ އޭނަ ދިޔައީތަ؟ އާ، ހިނގައްޖެ. އެއީ އަހަރެންގެ ދޮންމަންމަ. މީހުން ބުނެ އުޅެނީ ދޮންމަންމަ ދޮން ނިޔަނދުރޭ. އެއީ އޭގެ ހިތިކަމުން ދޯ؟ އާ، މީ ތިބުނާ ޒާތުގެ ދޮންމަންމައެއް. ޝިފާނަށް އޭތި ފެނުނީ ލޯބިން ފިރުމާލިތަން. އޭ، އެއީ ދޮންމަންމަގެ ފިރުމުން. ހިސާ ދޮންމަންމައަށް އެހެނެއް ނުވާނެ. ހިސާބަށް ވުރެން ބޮޑަށް އަމިއްލަ އެދުން ބޮޑުވެއްޖެ. ކޮންމެ މީހަކަށް ވެސް ވާނީ އެހެން. ކޮބާ އަކުރަމް ބައްޕަ؟ ދެން ބައްޕަވެސް ނުފެންނާނެ ދޯ؟ ބުނޭ އާދެ. މީކީ އާކަމެއް ނޫން. ގެއަށް ވަންނަ ކޮންމެ ފަހަރަކު މި އަނިޔާ ލިބޭ. ބައްޕާ، ބައްޕާ. މިތާކު އެއްވެސް މީހެއް ނެތް. އެހެން ވެއްޖިއްޔާ ހިނގާ ދާން. ބަދިގެ ފަރާތުގަވެސް އުޅެދާނެ. ކަލޭ ކައިރި ކިތައް ފަހަރު ބުނެފިންތަ މަ ދޭ ލިޔުމުގަ ސޮއި ނުކޮށް މަ ކައްކާ އެއްޗެއް ކައިގެން ނުވާނެ، ބޮއެގެން ނުވާނެ. ހުންނާނީ ސައި ބޮއިފަ. އަހަރެން ބޭރަށް ދިޔަ ކަމަށް ހީކޮށް ދޯ ބަދިގެއަށް ވަދެގެން ތި ތެޅެނީ. ކަލެއާ ކަލޭގެ ދަރިންގެ ނުހުރުއްޕާނާ ހެދި އަހަރެން މިއަދު ދާން އުޅުނު ތަނަށް ވެސް ނުދެވި ގަޑި ޖެހިއްޖެ. މީނާ ބޭރަށް ދާ ވަގުތު ދަމުން ދާނީ ގެ ތަޅުލާފަ. އޭރުން އަހަރެންނަކަށް ބޭރަކަށް ނުނިކުމެވޭނެ. މިއަދު ކަންދިމާވި ގޮތުން އަހަންނަށް މި އާދެވުނީ ބައްޕައަށް ކާއެއްޗެއް ވެސް ނުލާ. ނޫން، އެކަމަކު ނުދާނަން. ދާނެ ކަމެއް ނެތް. ހީވަނީ ތަޅުލި އަޑު. އަކުނު ބުނީމެއްނު ބައްޕަ ދެކެ ބިރު ނުގަންނައްޗޭ. އެހެން ބުނީ ކީއްވެ؟ ބައްޕަ ކިހާ ކެތްތެރި. ބައްޕަ މިއަދު ވަރަށް ހާލު ރިފާނާ ކިޔާދޭން ވެސް އަހަންނަށް ދަތި. އަކުނު ބައްޕާ، އަހަރެން ސައިތައްޓެއް ހަދާނަން. ކަލޭ ހީކުރީ މަވީ ސައިކޮޅެއް ނުލިބޭ ވަރަށް ދެރަ މީހެއް ކަމަށްތަ؟ ނިކަން ބަލާލަ. މަ މި އިނީވެސް ސައިގެ މަތީގަ. ދެން މަ މި ކުރަން އުޅޭ ކަންތައް ވަރަށް މަދު މީހަކަށް ނޫނީ ނުކުރެވޭނެ. ސައިގެ މަތީ މި ހިނގަނީ. ބައްޕާ، ބައްޕާ އާދެބަ. ދަރިފުޅާ އަކުރަމް. ބައްޕައަކަށް ދެން މިތާ ކެތެއް ނުވާނެ. ދަރިފުޅާ، ބައްޕަގެ ހުރިހާ ވެސް މީހަކީ ކަލޭ. ކީއްވެތަ ބައްޕައަށް ކާއެއްޗެއް ނުގެނައީ؟ ބަނޑުހައެއް ނުވޭ. ކީއްވެތަ ދަރިފުޅު އަންނަމުން ކާއެއްޗެއް ނުގެނައީ؟ އަކުރަމް، އަހަރެން އަންނާނަން އަކުރަމް ބައްޕައަށް ސައިތައްޓެއް ހަދައިގެން. ދަރިފުޅާ، އެއީ ކޮން ކުއްޖެއްތަ؟ އޭނަ ދަންނޭތަ ކާއެއްޗެހި ހަދަން؟ ބައްޕާ، އެއީ އަތީމް ކުއްޖެއް. ބައްޕަޔަށް ކާއެއްޗެއް ގެންނަން މިއަދު ހަނދާން ނުވީ. ދަރިފުޅާ، ހަނދާން ނެތުނީއޭ. ދަރިފުޅާ، ހަނދާން ނެތުނީއޭ. ދަރިފުޅާ، ދަރިފުޅާ، ދަރިފުޅު ބައްޕަ މަތިން ހަނދާން ނުކުރިއްޔާ ކާކު ބައްޕަ މަތިން ހަނދާން ކުރާނެ؟ ކާކު ދެން މި ދުނިޔޭގަ އެހެން ކާކު ހުރީ ދަރިފުޅާ؟ ބައްޕަ މަތިން ހަނދާން ނައްތާ ނުލައްޗޭ ދަރިފުޅާ. ކާއިވަނީ. ދަރިފުޅާ، ބައްޕަ ނުލާ އެއްވެސް ތާކަށް ނުދައްޗޭ. ބައްޕަޔާ ވަކިން ނުދައްޗޭ. އަކުރަމް، އަކުރަމްއަށް އެނގޭތަ މިގޭ އުނދުން ރޯކުރާ ގޮތް؟ ހިނގާބަ ދެމީހުން ވެގެން އުނދުން ރޯކުރެވޭތޯ ބަލަން ދާން. މިތަން ކަނާތް ފަރާތަށް އަނބުރާލީމަ ރޯވާނެ. މިތާ ބަހައްޓަން ކާލަން އިނގޭ. ޝިފާނާ ސައި ކައްކަން ގެނަ ކަމަކަށް އަހަރެން ހިއެއް ނުކުރަން. އުނދުން ރޯކުރަން އެނގުނީ ކިހިނެއް؟ އެއީ ދޮންމަންމަ އަހަރެން ލައްވާ އެކިހާ މަސައްކަތް ކުރުވާތީ. އަޅެ ލޮލަށް ނުފެންނައިރު ކިހިނެއް އޭނައަށް އެކަހަލަ ކަންތައް ކުރުވޭނީ؟ މީކީ އަހަރެން އުފެދުމުގަ ހުރި އުނިކަމެއް ނޫން. އެ ދޮންމަންމަގެ ފަރާތުން މަގޭ ބައްޕައަށް އެ ލިބޭ އަނިޔާތައް ނުފެންނަން ވެގެން މާތް ﷲ މެދުވެރި ކުރެއްވި ގޮތެއް ނޫން ކަމެއް ވެސް ނޭނގެ. އަނެއްކާ އަކުރަމް ދޮންމަންމަ އަތުވެދާނެ ދޯ؟ ނޫނޭ، އޭނަ ގޮއްސިޔަކާ އަވަހަކަށް ނާންނާނެ. އޭނަ އަތުވެއްޖެ އަހަރުމެންނަށް ކޮންމެ ފަދަ ގޮތެއް ވެސް ހަދާފާނެ. އާ، އޭނަ އަތުވެއްޖެ ވަރަށް ގޯސްވާނެ. ސައިތަށި ވެސް ބޮލަށް އަޅާލަފާނެ. ކެއްކިކަން އިނގިއްޖިއްޔާ ހަދާނެ ގޮތެއް ވެސް ނޭނގެ. އެހެން ވެއްޖެ ހިނގާ ދޮރުގަ ކޮންމެސް އެއްޗެއް ވިއްދަމާ. ސުބުހާނަﷲ، އެހެން ހަދަން ކަމަކު ނުދާނެ. އޭނައަށް މިގެއަށް ނުވަދެވިއްޖިއްޔާ ދޮރުގަނޑު ފުނޑުފުނޑުކޮށްލާފަވެސް ވަންނާނެ. ދޮރުގަ ތަޅަން ފެށީމަ ސައިތަށިތައް ފޮރުވާނެ. ވިއްދި އެތިގަނޑުވެސް ނަގާނެ. ބުނާނީ ތަޅުގެ މައްސަލައެކޭ. ނޫނޭ، އެމީހާ އަހަރުންނަށްވުރެ މާ މަކަރުގަދައަކަށް ނުލަފާވާނެ. އެހެން ހަދައިފިއްޔާ ދޮރު ހުޅުވާފަ އެމީހާ ދެފައި އެއްތާ ނުޖަހާނެ. އޭނަ އަވަހަކަށް ނާންނާނެ. އެހެންވީމަ ތިހެން ހަދާކަށް ނުފެނޭ. ނާންނާނެކަން އެނގެންޏާ ދޮރުގަ އެތިގަނޑެއް ވިއްދުމުން އޮތީ ކޮން ގޯހެއް؟ ސަލާމަތްކަން ބޮޑުވެފަ ހިތްހަމަޖެހިގެން ސައިތަށިވެސް ބޯލެވޭނެ. މީ އަކުރަމް ބައްޕަ ގެއެއްތަ ނޫނީ ދޮންމަންމަ ގެއެއްތަ؟ މީ އަހަރެންގެ ބައްޕަގެ ގެ. އެހެން ވެއްޖެއްޔާ އޭނަ މިގެއަށް އެހާ ގަދަކޮށްލާ އުޅެނީ ކީއްވެ؟ ވީ ގޮތަކީ އަހަރެން. ދަރިފުޅާ، މިހާރު ދެން މާގިނަ ގޭމް ކުޅެން ކަމަކުނުދާނެ. މިހާރު ދަރިފުޅު ތީނީ ގްރޭޑް 6އަށް ގޮއްސަ. އާއި ދަރިފުޅާ. ދަރިފުޅާ، ބައްޕަ މި ގަސްތު ކުރަނީ ދަރިފުޅު ކިޔަވާ ނިމުނީމާ މަތީ ތައުލީމް ހާސިލް ކުރަން ބޭރަށް ފޮނުވަން ކަމަށް. ފަހަރުގަ ކަންދިމާވާ ގޮތުން އެއަށްވުރެ ކުރިން ވެސް ފޮނުވަން ޖެހިދާނެ. ކިޔަވަން ފޮނުވަން ތިއުޅެނީ ކޮންތާކަށް؟ ބައްޕަގެ ވަރަށް ބޮޑު ރައްޓެއްސެއްގެ ދަރިޔަކު ހުންނާނެ އޮސްޓްރޭލިޔާގަ ކިޔަވަން. އެމީހުން ބުނީ އެތަނުން ވަރަށް ރަނގަޅަށް ކިޔެވޭ. އަނެއްކާ އެމީހުން ތިބެނީ އެތާނގަ ގެއެއްވެސް ކުއްޔަށް ހިފައިގެން. އެހެންވެ އެތަނަށް ދާނީ. ނޫން ނޫން، އެތަނަކަށް ނުދާނަން. ބައްޕަ ނެތް ތަނެއްގަ ނޫޅެވޭނެ. ބައްޕަވެސް އެހެން ބުނި. އަކުރަމަށް ބައްޕަޔާ ނުލާ އެންމެ ނޭވައެއްވެސް ނުލެވޭނެ. އަނެއްކާ ބައްޕަޔަށްވެސް ދަރިފުޅާ ނުލާ ދިރިއުޅެން ވަރަށް ދަތިވާނެ. ބައްޕަ ހާދަ ރަނގަޅޭ. އަހަންނާއެކީ ބައްޕަވެސް ދާނަން ދޯ؟ ދެބަފައިން ކޮން ވާހަކައެއް މިއަދު މާ ފޯރިއަރުވާފަ ތި ދައްކަނީ؟ ބައްޕަ އުޅެނީ އަހަރެން ގޮވައިގެން އޮސްޓްރޭލިއާ ކިޔަވަން ގެންދަން. އޭރުން އަންނާނެ ޑޮކްޓަރަކަށް ވެގެން. ދައްތަ ހާސްވާކަށް ނުޖެހޭނެ. ކިރިޔާ ބައްޔެއް ވިޔަސް ބޭސް ދޭނަން. ހާދަ ރަނގަޅޭ، ދައްތަ ދެކެ ވަރަށް ލޯބިވޭ ދޯ؟ ބަލާލަ ފިކުރީ. އަދި އުޅެނީ ދެވޭނެ ކަމުގެ އުއްމީދުގަ. މިހާރު ކުރާނެ ކަންތައް އެ ކިޔަނީ. މިސޮރުގެ ހުންނަނީ ހަމަ މަގޭ ގޮތް. މަށަކީ ވެސް އަބަދު ތެޔޮގުޅާ ކުރާ މީހެއް. ނާ، ކަލެއަށް ތެޔޮގުޅައެއް ނުކުރެވުނެއްނު. މަށަށް ހީވަނީ ކަލެއަށްވުރެން ހުރިހާ ރޮނގަކުން ވެސް މިސޮރު ހުންނާނީ ކުރީގަހެން. މަށަކީ ބައެއް ކަންކަމުގަ ވަރަށް ފިނޑި މީހެއް. އެކަމަކު، ކެތްތެރިކަމާ އަޒުމް ވަރުގަދަ މީހެއް. ތިޔަ ކެތްތެރިކަމުގެ ސަބަބުން މިސޮރަށް ލިބެންވާ މާތްވަންތަކަމުގެ ލޯތްބާ އަދި މިގޭގެ އުޖާލާކަން މިވަނީ ގެއްލިފަ. ތީ ދެން ކޮން ވާހަކައެއް ދައްތާ؟ ކޮންމެ ދުވަހަކު ތިދައްކާ ވާހަކައެއްގެ ދިގުކަމުން އަހަންނަށް ކިޔާދޭ ވާހަކަ މާ ކުރު. އިއްޔެ ކިޔާދިން ވާހަކަ ވަރަށް ރީތި. މިއޮއް ތަންކޮޅެއް ދިގު ވާހަކައެއް ކިޔާދެއްޗޭ. އަކުރަމް، އަކުރަމް އަޅެ މަންމައެއް ބޭނުންތަ؟ އާ، ކޮންމެ ކުއްޖަކުވެސް މަންމައެއް ބޭނުންވާނެއްނު. އަހަރެން ހިތަށް އަރާ ބައްޕައެއްގެ ލޯބި މިވަރަށް ލިބޭއިރު، މަންމައެއް ހުރިނަމަ އަހަރެން އުފަލުން ފުރުނީހޭ. ކޮބާ ފިކުރީ؟ ކިހިނެއް ހީވޭ؟ މިކުއްޖާފުޅު ހަލާކުކޮށް ނުލާ. ކިތަންމެ ލޯބިން އުޅުނަސް މާތްވަންތަކަމުގެ ލޯތްބެއް ކަލެއަކަށް ނުދެވޭނެ. މާތް ކަލާނގެއަށްޓަކާ ޚަދީޖާ ތިޔަ ވާހަކަ ހުއްޓާލާ. މިސޮރު މިވަރުވެފަ މިހިރީކީ އެއްވެސް ކަމެއް އުނިކުރަން ނޫން. މަންމަޔާ ބައްޕަޔާ ހަމައަށް ތިބެގެން ބޮޑުވާ ކުދިންނެކޭ މަގޭ އަކުރަމެކޭ ތަފާތެއް ނުވާނެ. އަނެއްކާ ވާހަކަ ދިގުކުރަނީ. އާ، މިހާރު މާ ވާހަކަ ދިގުވެއްޖެ. ބައްޕަ އެބަޖެހޭ މިއަދު އޮފީހަށް ވެސް ވަދެލަން. ބައްޕަ ދަނީއޭ ދަރިފުޅާ. ހާދަ މަސައްކަތް ބުރަކޮށްލާފަ. ޚަދީޖާ، އަހަރެން ކަލެޔާ މި އިންނަނީ ދަރިފުޅުގެ އެދުމުގެ މަތިން. އެސޮރަށް އެއްވެސް ނިކަމެތިކަމެއް ނުދެއްޗޭ. އޭނަ ހިތުގަ ޖެހޭ ފަދަ ކަމެއް ނުކުރައްޗޭ. ތި ހުރިހާ ވާހަކައެއް ނުދައްކާ. އަހަރެންގެ ހިދުމަތް ލިބެން ފެށީމަ ތިޔަ ދެބަފައިން ސަހަރޯ ހީވާނެ. ތިބުނީ؟ މިބުނީ މިހާރުވެސް އެސޮރު އަހަރެން ދެކެ ކިހާ ލޯބިވޭހޭ. މަންމާ، ކިހިނެއް ވަނީ؟ ބަނޑުގަ ރިއްސާވަރުން މިއުޅެނީ. ސައިވެސް ނުކެއްކިފަ މީނީ. އަންނާނަން ބައްޕަ ކައިރި ބުނެފަ. ބައްޕާ، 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 ބައްޕާ. ޚަދީޖާ މަންމަ ބަނޑުގަ ރިއްސަނިއްޔޯ. ކޮބާ؟ އެބައިން ބަދިގެ ތެރޭގަ. ބުނީ މީންނަނީ ސައިވެސް ނުކެއްކިފަޔޯ. ތެދެއް ޚަދީޖާ، ކިހިނެއް ވީ؟ މިއުޅެނީ ބަނޑެއްގަ ރިއްސާވަރުން. މީކީ ދުވަހަކުވެސް އަހަންނަށް ވީ ކަމެއް ނޫން. ކޮބާ، މިސޮރަށް ކިރުތައްޓެއް ދީފިންތަ؟ ނޫނޭ. އަހަރެން ހަމަ މި ވިސްނަނީ ތިކަމަށް. މީނަ ބަނޑުހައިވާވަރު ހިތަށް އަރާފަ ދެރަވެސް ވޭ. ބޭސްގުޅައެއް ގަނެގެން އަންނަމުން މިސޮރަށް ހެދިކާވެސް ގެނެސްދެއްޗޭ. އަހަރެން ހިތްވަރަށްވެސް ތެދުވެ ފެންކޮޅެއް ކެކޭތޯ ބަލާނަން. އާ، އަހަރެންވެސް މިއަދު ހޮޓަލުންތާ ސައިބޯން މި ޖެހުނީ. ބޭސްގުޅައާ ހެދިކާކޮޅު އޮފީހުގެ ލިޔާޤަތަށް ދީފަ ފޮނުވާނަން. ކިހާ ދެރަ ދަރިފުޅާ. ތީގެ ދެބަފައިންނާ އެއްކޮށް ނުހުރެވިގެން މަންމަ މިގެއަށް މިއައީ. އެކަމަކު މިޖެހުނީ ފުރަތަމައިނުން ވެސް ދަރިފުޅުމެން މަންމައާ އެހީވާން. މަންމަ ތިކަމާ ނުވިސްނާ. އަހަރުމެން މިތިބީ އެހީވެދޭން. ދަރިފުޅާ، ބައްޕަ ދަނިއްޔޭ. ދެން މިއަދު އިރުއިރުކޮޅުން ފޯނު ނުކުރައްޗޭ. އާ، އެކަމަކު މަންމަގެ ހާލު މާ ބޮޑުވެއްޖިއްޔާ ގުޅާނަން. މަންމައެއްވެސް ތީނީނު. ޚަދީޖާ ދަނިއްޔޭ. ދަރިފުޅާ، ބައްޕަ ހެދިކާކޮޅު ފޮނުވީމަ ކެވޭނީވެސް ސައިކޮޅެއް ކެއްކިގެނެއްނު. ދަރިފުޅަށް ބުރަކަމަކަށް ނުވަންޏާ އޭރު ކުރެއަށް ފެންފޮދެއް އަޅައިގެން ގެނެސް ދީބަލަ މަންމަޔަށް. މަންމަ ބަލިވެ އުޅޭއިރު ތިވަރު ކަމެއް ކޮށްދޭކަށް ބުރައެއް ނޫން. ހާދަ ރަނގަޅޭ ދަރިފުޅާ. ދަރިފުޅު ދެކެ މަންމަ ވަރަށް ލޯބިވޭ. މި ކުރެއަށް ފެންއެޅިކަން ބައްޕައަށް އެނގިއްޖިއްޔާމު މަންމަ ދެކެ ވަރަށް ރުޅި އަންނާނެ. ކޮންމެސް ކޮންމެސް ނުބުނާތި އިނގޭ. އާ، ބައްޕަ ނުވެސް އަހާނެއްނު. ބައްޕަ ނޭހިޔަސް މަންމަ މިހެން ނުބުނެ އޮތިއްޔާ ފަހަރެއްގަ ބުނެވިދާނެނު ދަރިފުޅާ. އައްސަލާމު ޢަލައިކުމް. ފިކުރީ ފަޅުވީ އެއްޗެއް. ބަލާލަ ދަރިފުޅާ. މިހިރީ ފޮނިބޯކިބާ. މަންމައަށް ވަރަށް މީރު އެއްޗެއް މީ. އައްދެ، މީގަ މިއޮތީ ދެ ބަޖިޔާ ދެ ބުރު ބޯކިބަލާ. ބައްޕަ ހާދަ މަދުންނޭ މި ފޮނުވީ. ދަރިފުޅާ އެކަތިން ވާނެތަ؟ ނޫން މަންމާ، އަހަރެން ވެސް ވަރަށް ބަނޑުފައި. އެކަމަކު ދަރިފުޅާ މި ހަމަހަމަޔަށް ބަހާލާގެން ކިހިނެއް ފަރުޖެހޭނީ؟ މަންމަ ބޮޑުމީހާ ގޮހޮރުވެސް ބޮޑުވާނެނު. ދަރިފުޅު އެކަތިން ފަރުޖައްސާލާ. އަދި ސައިތަށި ވެސް ހުންނާނަން. ދަރިފުޅާ، މަންމައަށް ހީވަނީ ޖެހިގެން މިއުޅެނީ މާ ވަރުގަދަ ރޯގާއެއްހެން. އާހެންޏާ މިހާރު ދެ ހަފްތާ ވެއްޖެ. ރަނގަޅެއް ނުވޭ. ބޭސް ކެއީމަވެސް ރިއްސުމެއް މަޑެއް ނުވޭ. މިހާރު ކޮނޑު ހުޅުގަ ރިއްސާވަރުން. އަކުރަމަށް އެއްޗިހި ދޮންނަން އެނގޭތަ؟ އަހަރެންގެ އެއްޗިސް ދޮންނަނީ ބައްޕަ. ކީއްވެ ބައްޕަ ލައްވާ ދޮއްވަނީ؟ ދަރިފުޅުވެސް އެއްޗިހި ދޮންނަން ދަސްކުރަން ޖެހޭނެއްނު. ބައްޕަ ރުޅިއަންނާނެ. މަންމަގެ އެއްޗިހި ދޮންނަން ހުއްޓާ ފެނިއްޖިއްޔާ މަންމަ މިގެއިން ނެރިވެސް ދާނެ. ތިހާ ޅައުމުރެއްގަ ދަރިފުޅާ މަސައްކަތުން ރެކެން އުޅޭކަށް ނުވާނެ. އަމްދުން ފިރިހެން ކުދިންނަކީ ހުރިހާ މަސައްކަތެއް ވެސް ކުރަން ދަސްކުރަން ޖެހޭނެ ބައެއް. މަށަކަށް ނޭނގެ ކުރަން އިނގޭނެ ވެސް ކަމެއް. އިނގޭތޯ ބަލާނަން. ބަލާލަ ހުންނަ ނުލަފާކަން، މަގޭ ހެދުން ތި ބޭއްވީ ތަޅުންގަނޑު މަތީގޭ. ނޭނގެނީކީ ވެސް ނޫނޭ. ޖެއްސުން ކުރަން ހަމަ. ދަރިފުޅާ ދެން ނުރޮއެ ހުއްޓާލާ. އޭ ބައްޕަ. އިނގޭ އަވަހަށް ހުއްޓާލާ. މަންމަ އެއްޗެކޭ ބުނެފިއްޔާ ވަރަށް ދެރަވޭ ދޯ ދަރިފުޅާ. ދަރިފުޅާ. ބައްޕާ، ބައްޕާ، އެ މަންމަ ޖެހި. ހަދީޖާ! ހަދީޖާ! ތެދެއް؟ ކަލޭ މީނާ އަނިޔާ ކުރީތަ؟ އުހު، އަހަރެން އަނިޔާއެއް ނުކުރަން. އަހަރެން ލޯބިން މީނަޔާ ސަމާސަ ކޮށްލީ. އަދި ތިއުޅެނީ މިގެއަށް އައިފަހުން ދެ ހަފްތާ ނުވެގެން. މިހާރު ސަމާސައޭ ކިޔާފަ މިސޮރަށް އަނިޔާ ކުރަން ތި ފެށީ. ސަމާސައެއް މަމާސައެއް ނޯންނާނެ. ދެން މަގޭ މި އަކުރަމް ގާގަ ކަލޭގެ ފުން އިނގިލި ކުރި ޖައްސާލިޔަސް މިގެއިން ނެރެ ކަލޭ އެއްލާލާނަން. ސުބްޙާނަﷲ ފިކުރީ. އަހަރެން މިސޮރަށް އަނިޔާއެއް ކުރާނެތަ؟ ހެޔޮ ނުވާނެ. ދަރިފުޅާ، މަންމަ ދަރިފުޅާ ސަމާސާއެއް ކޮށްލީ. މަންމަ މިގެއިން ނެރުނަ ނުދީ. ކަލޭ ނިކަން ރަނގަޅަށް ކަންފަތް ހުޅުވާގެން އަޑުއަހާ. މިއަދަށްފަހު މަގޭ މި އަކުރަމަށް ސަމާސާ ވިޔަސް، ސަމާސާ ނޫނަސް، އަނިޔާކޮށްގެން ނުވާނެ. ކަލެއަށް އެނގޭތަ ހަދީޖާ؟ ކަލޭ ބަލިވެގެން މިސޮރު މަދްރަސާ ނުދާތާ މިހާރު މިވީ ތިން ދުވަސް. ޚަދީޖާ، ކަލޭ މިހާރު އަބަދު ހުތް އެއްޗިހި ތިކަނީ. އަނެއްކާ ކިހިނެއްވީ؟ ނޭނގެ އަހަންނަކަށްވެސް، ހަމަ ކާހިތްވަނީ. އަނެއްކާ ބަލިވެއިނީތަ؟ އަހަރެން ބަލިވެއިނަސް ނުއިނަސް ފިކުރީ ސަމާލުކަން ދޭކަށް ނުޖެހޭނެއްނު. އަހަންނަކީ އެއްވެސް މީހެއް ނޫނޭ. މަގޭ ނޯންނާނެ ހިތެއްވެސް. ނޫނޭ، އަހަރެން ކަލެޔާ ދޭތެރޭ ނުވިސްނަނީއެއް ނޫން. އެކަމަކު، އަހަރެންނަކީ ދަރިންދެކެ ވަރަށް ލޯބިވާ މީހެއް. ކުދިންގެ ކަންކަމަށްވުރެ މުހިއްމު އެހެން ކަމެއް މަށަކަށް ނެތް. އަހަރެންގެ ބަނޑުގަވެސް އޮތިއްޔާ އޮންނާނީ ކަލޭގެ ކުއްޖެއް. އާ، އެހެންވެއްޖެ މިހާރު އެނގިއްޖެ. ބަލިވެއިނީ ދޯ؟ އަހަރެން ވެސް އަދި އަންހެން ކުއްޖަކު ބޭނުން. މަގޭ ގަޔަށް ދުވަހަކުވެސް މަންމަ ނޫން މީހަކު ނުޖަހާ. ބައްޕަ ބުނެފަ އޮތީ މަންމަގެ ފަރާތުން ކިރިޔާ ގޯހެއް ހިނގިޔަސް ބުނައްޗޭ. އެހެންވިއްޔާ ކިރިޔާ ކަމެއް ވާއިރަށް ވެސް ވާނީ ބުނަން. ކަލޭ ތިއުޅެނީ އަދި މަގޭ ވަރު ނޭނގެންނޭ. ބުނަން ވާނެ. ބުނަން ވާނެ. ދެން ނިކަން ބައްޕަ ކައިރި ބުނެބަލަ. ބުނެފިއްޔާ މިރޭ ދިހަ އެތިފަހަރު އަރުވާލާނަން. މަށަށް މިގެއަކުން ނުވެސް ނެރެވޭނެ. ދަރިފުޅާ، ކިހިނެއްވީ؟ އަނގައިން ބުނެބަލަ. މަންމަ އަނިޔާއެއް ދިނީތަ؟ ތެދެއް ދަރިފުޅާ. ކިހިނެއްވީ؟ އަވަހަށް ބުނޭ ބައްޕަ ކައިރީ. ޚަދީޖާ، ކަލޭ ރުޅިއައިސްގެން މީނާ ދިމާއަށް އެއްވެސް އެއްޗެއް ބުނީތަ؟ ނޫނޭ، އަހަރެން ނުބުނަން އެއްވެސް އެއްޗެއް އޭނަޔާ ދިމާއަކަށް. ދެންމެ އަހަންނާއެކީ ސަކަރާތް ޖަހަން ހުރެހުރެފަ ގެއްލުނީމަ ހޯދަން މިއައީ. އެކަމަކު މީކީ މިހެން ރޯ ކުއްޖެއް ނޫން. ކަލޭގެ ފުށުން ކޮންމެސް ކަމެއް ވީމަ އެ ރޮނީ. ތި ދެން ކިހާ ބޮޑު ކަމެއް؟ ކިތަންމެ ރަނގަޅަށް އުޅުނަސް ލިބޭ ރީތި ނަމެއްވެސް ނެތް. ތެދުވޭ ދަރިފުޅާ. ދަރިފުޅަކީ ތިހެން ރޯ ކުއްޖެއް ނޫނެއްނު. ތެދެއް މަންމާ. އަހަރެންނަށް ކޮއްކޮއެއް ލިބެނީތަ؟ އަހަރެން ވަރަށް ފޫހިވޭ އަހަރެން އެކަނި މިގޭ ކުޑަކުއްޖަކަށް ހުންނާތީ. ދެން ކަލޭމެން ދެބަފައިންވެސް ޖެހޭނީ މަބުނާ ގޮތެއް ހަދައިން އުޅެން. ކަލޭވެސް ތީ ފިކުރީގެ ދަރިއެއް، މަގޭ ބަނޑުގަވެސް މިއޮތީ ފިކުރީގެ ދަރިއެއް. އެހެންނޫނީ އަހަރެން މިގެއަކު ނޫޅޭނެ. ކަލޭ ކޮއްކޮއެކޭ ކިޔާފަ، ކަލޭ ބައްޕަގެ ދަރިއެކޭ ކިޔާފަ، މަގޭ ދަރިއަކު މިގެއަކު ނުބަހައްޓާނަން. އަދި ކަލޭމެން ދެބަފައިން ކުރެ މީހަކު އަތްޖައްސާލަން ވެސް ނުދޭނަން. އޭރުން ޖެހޭނީ ކަލޭމެން ދެބަފައިން މި ދުނިޔޭގަ އެކަނިތެޅި މަރުވާން. މަންމަ ރުޅިއަންނަ ގޮތެއް މަށެއް ނަހަދާނަން. އަދި މަންމަ ބުނާ ކޮންމެ ކަމެއް ވެސް ކޮށްދޭނަން. އެހެންވިއްޔާ ދޭބަލަ މިތާ ކައިރި ހޮޓަލަކަށް ގޮސް ހެދިކާ ގަނެގެން ގެނެސްދޭން. ހެދިކާ ގަންނަން ހޮޓަލަކަށް ދާކަށް މަށަކަށް ނުކެރޭނެ. ބައްޕަ ބުނެފަ އޮންނަނީ ކުޑަކުދިން ހޮޓަލަކަށް ނުވަންނާނެ. އަދި އެހެން ނޫނަސް އެ ސްކޫލުން ވެސް މަނާކޮށްފަ އޮންނަ ކަމެއްނު. ކޮން ބައްޕައެކޭ ސްކޫލެކޭ ކިޔާކަށް؟ ދެންމެނު ބުނި މަބުނާ ކަމެއް ކުރާނަމޭ. ދޭ. މަންމަ ތިނޫން ކޮންމެ ކަމެއް ބުންޏަސް ކޮށްދޭނަން. ލަދުގަންނަ ކަމަށް ހެދިގެން އެބައުޅޭނު. މޫނުމަތީ ޒުވާބު ނުކުރައްޗޭ. ދޭ. ދޭ. މިބުނީނު ދާށޭ. ކިތަންމެ އަނިޔާ ކުރިޔަސް މަށެއް ހޮޓަލަކަށް ނުދާނަން. ދާނީތަ؟ ނޫނީ އަހަރެން އަތުން ބޮޑިއެއް ބޭނުންވެގެންތަ ތިއުޅެނީ؟ ހުރޭ ކުޅި ދައްކާލާނަން މިފަހަރު. މިހާރު ހުންނާނީ ހޭ އަރާފަ. މަބުނާ ގޮތް ނަހަދަންޏާ ވާނެ ގޮތް ތީ. ދަރިފުޅާ! ދަރިފުޅާ! ދަރިފުޅާ އަކްރަމް! ސުބްޙާނަﷲ. މަގޭ އަކްރަމް. ދެން ކިހިނެއްވީ؟ މީ ވީ ގޮތަކީ، އެ ލިބުނު ގެއްލުމުން މަގޭ ލޮލުގެ ފެނުން ވެސް ގެއްލުނީ. އެ އައީ އޭނަ. ބަލާލަ ހުންނަ ނުލަފާކަން. ދޮރުގެ އެތިގަނޑެއް ވިއްދާގެން ހިތުން މަ މިގެން ނެރެގެން ދޯ މިމީހުން މިތިބީ. ހަޔާތް ކުޑަކަން. ބަދިގެ ވަދެ ކައްކާގެން މީނދަ ކުއްޖާގަނޑު ދޯ ކެއްކީ. ހުރެބަލަ ނިކަން. ނުކުމޭ. ނުކުމޭ. ހަމަ މިހާރު ނުކުމޭ. އަކްރަމް. ހެޔޮނުވާނެ. ދައްތާ. މަންމާ. ކުއްޖާ ނުނެރޭ. އެއީ ޔަތީމް ކުއްޖެއް. މިބުނީ ނުކުންނާށޭ. އަކްރަމް. ދެފައިގަ ހިފާ މާތް ﷲއަށްޓަކާ ދެފައި މައްޗަށް ތިރިވެފަ. އޭނަ ނުނެރޭ. އެއީ ޔަތީމް ކުއްޖެއް. ނިކުމޭ. އަޅެ އެހެން މިބުނީ ނުކުންނާ. އަކްރަމް. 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 ﷲއަށްޓަކާ އެހެން ނަހަދާ. އެ އަޅާލާނެ އެއްވެސް މީހެއް ނެތް ކުއްޖެއް. ހާދަ އަސަރެއް ތި ކުރީ. އެ ކަލޭމެން ދިރިއުޅުން ބާއްޖަވެރި ކުރަން ގެނައި ކުއްޖެއް ދޯ؟ އޭނަ މިގޭގަ ބެހެއްޓެން އޮތީ އެންމެ ގޮތެއް. ކަލޭ ބައްޕަ ލައްވާ އެ ކަރުދާސްގަނޑުގަ ސޮއި ކުރުވީމަ. އެންމެ ރަނގަޅު. އޭނަ ވައްދާދީ. ހާދަ ރަނގަޅޭ ދަރިފުޅާ. މަންމަ އަންނާނަން އެ ކަރުދާސްގަނޑު ހިފައިގެން. ދަރިފުޅު ދޭ. އެ ކުއްޖާ ވައްދާ. ކޮބާ؟ ދަރިފުޅާ، މަންމަ އަންނާނަން ދެ ހެކިން ގޮވައިގެން. އަކްރަމް، ބައްޕަ އަޑުއެހީމޭ. ދަރިފުޅާ، އަހަރެން ބޭނުންކަމެއް މިތާކު ނުވާނެ. އޭނަވެސް ނެރުނީ. ދޮރު ލައްޕާލީ. ދަރިފުޅާ، ދަރިފުޅާ، މިވަރުގެ ތަނެއް ނޯންނާނެ. މީކީ ތަނެއް ނޫން. ދަރިފުޅާ، ދަރިފުޅާ އަކްރަމް. ދަރިފުޅާ. ދަރިފުޅާ. ދަރިފުޅާ، ދޮންމަންމަ އަކްރަމް ހިތުން ގަންނީ. އާދެ. ދަރިފުޅާ، ބައްޕަ ކައިރީގަ ބުނޭ މީގަ ސޮއިކޮށްލާށޭ. މި އަބްދުﷲ ފިކުރީގެ މި ގެޔާ އޭނަގެ ހުރިޔާ ހުރި މުދަލަކާ ހިތުން ރުހުމުން އޭނަ މަށަށް ދެނީ. އެކަމަށް ކަލޭމެން ހެކިވެދޭންވީ. ބައްޕާ، އޭގަ ސޮއިކޮށްލާ. ކަލޭމެން ދެމީހުން ސޮއިކޮށްލާ މީގަ. އަންނާނެ ކަލޭމެންނަށް ޖޫސް ތައްޓެއް ހިފަން. ނޫނޭ، އަހަރެން ދެން ދާނީ. ފަހުން އަދި އަންނާނެ. އަކުރަމް، މީ އަހަރެން އިންތިޒާރު ކުރި ދުވަސް. ތިޔަ ކޮށްދިން ހެޔޮ ކަންތައް ދުވަހަކު ހަނދާން ނުނެތޭނެ. އަދި އެއްކަމެއް ކޮށްދޭން ވެއްޖެ. ކަލޭ ވެސް، ކަލޭ ބައްޕަ ވެސް، އަދި މީނދަ ކުއްޖާ ވެސް ބޭނުމެއްނުވާނެ މީހުންނަށް އުނދަގޫވާ ޒާތު ކަމެއް ކުރާކަށް. ކުއްޔަކާ ނުލާ މިގެއަކު ނުތިބެވޭނެ ދެން. މަންމާ، ތި ހަދަނީ ކިހިނެއް؟ މަންމަ ބުނީމެއްނު މިގޭގަ ތިބެވޭނީ ތީގަ ސޮއިކޮށްލީމޭ. އަހަރުމެން ނުކުމެގެން ގޮސް ވަންނާނީ ކޮންތާކަށް؟ ކަލޭމެން ނުކުމޭ ދެން. ނުކުމޭ. ހަމަ މިހާރު ނުކުމޭ. ބައްޕާ، ކޮންތާކަށް އަހަރުން ދާނީ؟ ކާކު އަހަރުން ވައްދާނީ؟ ޝިފާނާ، އެހެރީ އޭނަ ހެދި ގޮތް. ދާނެ ތަނެއް ނެތް ބަޔަކަށް ދެވޭނީ ކޮންތާކަށް؟ އުޅެން އޮންނާނީ މަގުމަތި. އެއީ އަހަރުމެންނަށް މިއަދު މިންވަރު ކުރެއްވި ގޮތް. މާދަމާއަށް ހުރި ރަޙްމަތްތެރިގެ ބޮޑުކަމުން ނޫން ކަމެއް ވެސް ނޭނގެ. ހިތްވަރު ކުރަންވާނެ. ނެރުނީ. އަހަރުމެން ދާނީ ކޮންތާކަށް؟ ކިތާ ތިބޭނީ؟ ދަރިފުޅާ އަކްރަމް. ކަލޭ މަންމަގެ މޮޔައެއްނު. ހިނގާ އަކްރަމް. ހިނގާ ބައްޕާ ދާން. ދަރިފުޅާ، ބައްޕައަކަށް ދެން ނުހިނގޭނެ. ކަލޭމެން ގޮސް ލާރި ހޯދައިގެން އާދޭ. ބައްޕަ މިތާ މަޑުކޮށްލާނަން. އެކަމަކު ބައްޕާ، ބައްޕަ މިތާ އިނދެފަ އެހެންތާކަށް ގޮއްސިއްޔާ އަހަރުމެން ބައްޕަ ހޯދާނީ ކިހިނެއް؟ ޝިފާނާ، ބައްޕަ އުޅެނީ މާބޮޑަށް ބަނޑުހައިވެގެން. ބައްޕަ އެތާ ބައިންދާ. ބައްޕާ، އެއްވެސް ތާކަށް ނުދައްޗޭ. އަހަރުމެން ވަރަށް އަވަހަށް އަންނާނަން. އެކަމަކު. ބައްޕަ ނުދާނެ އެއްވެސް ތަނަކަށް. އާދޭ. ލާރި، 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 ލާރި. އައްސަލާމު ޢަލައިކުމް. ފިކުރީ. މި ދެކުދިން އެތީ މިތާ ނިދާފަ. އަހަރެން މިހިރީ މިތާ ފާރަޔަށް. އިނގޭ. އެ ކީއްވެ؟ އެއީ މި ތަރުމޯސް ގެއްލިދާނެތީ. އަހަރެން މި ސަލާން ޖަހައިގެން ބައިވަރު ލާރި ހޯދީމަ. އެހެންވެ ތަރުމޯސް ވެސް ގަނެލީ. ސަމާސާ ނުކުރޭ. ފިކުރީ. މި ހިސާބުގަނޑުގަ މިއޮތް ދަންވަރު ތީ ކޮން ކަމެއް؟ އަހަރުމެން ވަންނާނެ ތަނެއް ނެތް. އަހަރުމެން އަހަރުމެންގެ އަމިއްލަ ގެއިން ވެސް ނެރެލާފި. އެ ކީއްވެ؟ ކަލޭމެންގެ އަމިއްލަ ގެއިން ކާކު ނެރޭނެ؟ މަންމަ. އެ ކީއްވެ؟ ކަލޭމެން ކުދިން ކަލޭމެންގެ ގެއިން ދޮންމަންމައަށް ނެރެވެންވީ؟ އަހަރުމެން އެގޭ އޭނާއަށް ދިނީ. ދެން އޭނާ އަހަރުން ގެއިން ނެރުނީ. އެމީހާއަކީ ވަރަށް ނުލަފާ މީހެއް. އަހަރުމެން ގެއިން ވެސް ނެރުނީ. ބޭބެ، މި ފަށް ބާއްވާފަ ނަމަވެސް، އަހަރުމެންނަށް ނިދާނެ ތަންކޮޅެއް ދީބަލަ. މި ފަށަކީ މި އަހަރެންގެ މައިންބަފައިންގެ ހަނދާނަކުން އެނގޭ އެއްޗެކޭ. ނޫނޭ. ކަލޭމެން ކުދިން ތި ފަށް ނުދިނަކަސް، ބޭބެ ތިޔަ ކުދިންނަށް ނިދާނެ ތަނެއް ދައްކަފާނެ. އާދެ. އާދެ. އަބްދުލް ހާދީ އުޅުއްވާތަ؟ ކަލޭ ތީ މިގޭގަ އުޅުނު ފަހީމާގެ ދަރިފުޅު ދޯ؟ އާ. ކަލޭ އުޅެނީ ކޮންތާކު؟ ހާދީ ބުނީ ކަލޭ އުޅޭ ތަނެއް ހޯދާފަ. އަހަރެން މިއުޅެނީ މިތާ ކައިރީގަ ހުރި ގެއެއްގަ. ކަލޭ ދަރިފުޅު ކައިރީ ބުނާތި އަހަންނަށް ކުލި ދެވޭވަރުގެ ދުވަހެއް އައްޔާ އެ ދެ މަސް ދުވަހުގެ ކުލި ދޭނަމޭ. އެދުވަހު ފޮށި ނުދިން ނަމަވެސް، އަނެއްކާވެސް ފޮށި ހޯދަން މި އާދެވުނީ އަހަރެން ލާނެ އަންނައުނު ގަނޑެއްވެސް ނެތް. ހާދީ ހުރީ ކަލޭ ފޮށި ދޭން ނިންމައި. އޭނަ ބުނީ ކަލޭ ފެނިއްޖާ މިގެއަށް ގެންނާށޭ ވެސް. އެދުވަހު ކަލެއާ ދިމާއަށް އެއްޗެހި ކިޔުނީތީ އެސޮރު ވަރަށް ދެރަވެގެން ވެސް އުޅުނު. ހާދީ ކައިރީ ބުނޭ އަޅާ ނުލާށޭ. އެއީ ދުނިޔޭގެ އާދަ. ނިކަމެތިންނާ ގުޅޭނީ ނިކަމެތިންނެއްނު. މަށަށް އެދުވަހު ބުރި ދިނީތީވެސް ވަރަށް އުފާވޭ. ފުޑް ފެއާ އޭޖެންސީން ހޯދާކަން ދެނެހުރިންތަ؟ ނޫން، ނުދެނެހުރިން. އަނެއްކާ މަގޭ ބައްޕަ. ޝިފާނާ ހިނގާ އަވަހަށް ހޯދަން ދާން. އެތަނަށް ދާން ވާނީ ކަލެއަކީ ގާސިމުގެ ކާކުކަން އެނގޭވަރުގެ ލިޔުމެއް ހިފައިގެން. ފޮށީގަ އޮންނާނެ މަގޭ އައިޑީ ކާޑުވެސް، އުފަންދުވަހުގެ ސެޓްފިކެޓްވެސް. ކޮބާ ފޮށި؟ ދަރިފުޅާ ބައްޕަ ދަނީ، ފޫހިވެއްޖެ މިހާރު. އަޅުގަނޑުގެ ބައްޕަ ގާސިމް ކޮބާތޯ؟ އަޅުގަނޑު ހޯއްދެވިންތޯ؟ ތީ ގާސިމްގެ ކުއްޖެއް ދޯ؟ ކުރީ ފަހަރަކުވެސް މިތަނުން ފެނުނު ހަނދާނެއް ވޭ. ލައްބަ، އަޅުގަނޑު ކުރިންވެސް މި އެޖެންސީއަށް އައި. ކޮބާތޯ އަޅުގަނޑު ބައްޕަ؟ ބައްޕަ ދުނިޔޭގަ އެބަހުރިތޯ؟ އަޅުގަނޑު މަންމަވެސް މަރުވެއްޖެ. ތި ޚަބަރު މިތަނަށް ވެސް ލިބުނު. އެއީ ބައްޕަ މަރުވީމަ އެކަމުގެ ހިތާމައިގަ ވީ ގޮތެއް ދޯ؟ އަޅުގަނޑުގެ ބައްޕަ ހަމަ މަރުވީތޯ؟ އަޅުގަނޑު ތި ހޯއްދެވީ އެ ޚަބަރު ދޭންތޯ؟ ދެން ތި ވާހަކަ އަޑުއަހާކަށް ބޭނުމެއް ނެތް. ބޭނުމެއް ނެތް. ބޭނުމެއް ނެތް. ޝިފާނާ ނުރޮއެ. އަހަރުންނަށް ހިތްވަރު ކުރުން ނޫން ދެވަނަ ގޮތެއް ނެތް. ހިތްވަރު ކުރޭ. ކޮއްކޮ، ދެރަ ނުވޭ. އެއީ ހަމަ ތަޤްދީރު. މާތް ﷲ އަކީ ރަޙީމްވަންތަ، ރަޙްމާންވަންތަ ރަސްކަލާނގެ. ހުރިހާ ކަމެއް ވެސް މިންވަރު ކުރައްވާނީ ހަމަ އެންމެ ރަނގަޅަށް. އެކަމަށް ޝުކުރު ކުރަން ވާނެ. މިތަނުން ގާސިމްގެ ވާރިސަކު ހޯދީ އިންޝުއަރެންސް ކޮމްޕެނީން ގާސިމްގެ މަރުގެ ދިޔައަށް ދިން ފައިސާ މިތަނަށް ހަވާލުކޮށްފަ އޮތީމަ. އެހެންވެ އެ ފައިސާ މިތަނުގެ ފަރާތުން ގާސިމްގެ ވާރިސަކާ ހަވާލު ކުރަން ވެގެން. އަހަރެން ބައްޕަގެ މަރުގެ ދިޔަ ބޭނުމެއް ނޫން. އަހަރެން ބޭނުމީ މި ދުނިޔެއަކީ ފާލަމެއް ކަހަލަ ތަނެއް. އޭގެ ކޮޅަށް ދެވުނީމަ ހިނގާނެ އެއްވެސް ތަނެއް ނޯންނާނެ. މި ދުނިޔެއިން ވަކިކުރައްވައިފި އެއްވެސް މީހަކަށް އަލުން މި ދުނިޔެއަކަށް އިއާދައެއް ނުވެވޭނެ. ކޮއްކޮ، މި ފައިސާއަކީ ކޮއްކޮގެ ހައްގެއް. މި ފައިސާއިން އަހަރުމެން ކޮއްކޮގެ ނަމުގަ ބެންކުގަ އެކައުންޓެއް ހުޅުވާދެންތަ؟ ނޫނޭ، ފައިސާކޮޅު ގެނޭ. އަހަރުމެން އަމިއްލަ އެކައުންޓެއް ހުޅުވާފާނަން. ކަލޭ ތީ މީނޭ ކާކު؟ މީނާ އުޅެނީ އަހަރުމެން ގޭގަ. މީ ހަމަ އަހަރުމެންގެ ކުއްޖެއް. އަޅުގަނޑުމެން މިއައީ އައިޑެންޓިޓީ ކާޑާ އުފަންދުވަހުގެ ސެޓްފިކެޓް ވެސް ހިފައިގެން. މީނާއަކީ ވަރަށް ނިކަމެތި ކުއްޖެއް. މީނާއެކު އުޅޭ މީހުން ވެސް އެހާ ނިކަމެތި. މީނާ އެ ފައިސާގެ ނުހިފަން އެއުޅެނީ މީނާގެ ބޯ ޅަކަމުން. އަޅުގަނޑަށް މިތަނުން ފައިސާއެއް ދެއްވަންޏާ މީނައަށް އެ ދެމަހުގެ ކުލި ދެއްވާ. ނޫނޭ ކޮއްކޮ. ތިހެން ހަދާން ކަމަކު ނުދާނެ. ހުރިހާ ފައިސާ ވާނެ ނަގަން. ތެދެއް ކޮއްކޮ. ހުރިހާ ފައިސާ އެކީގަ ނަގާނީތަ؟ ތެދެއް އަކުރަމް، ކިހިނެއް ހަދާނީ؟ މިއޮތީ. ދެއްވާ. އާނ، މިއޮތީ ދެމަހުގެ ކުލި. މީ އަހަރުމެންގެ ދެމަސް ދުވަހުގެ ކުލި. މި ފައިސާ އަވަހަށް ނެގޭތޯ ބަލަންވީ. އުފަންދުވަހުގެ ސެޓްފިކެޓް ނެތަސް މި ފައިސާ ލިބޭނެތޯ؟ އަޅުގަނޑު އަތުގަ ވަރީގެ ސެޓްފިކެޓް އެކަނި. ކޮއްކޮ، ފައިސާ ދިނުމުގެ ކުރިން އަދި އެއް ވާހަކައެއް އެބަ ބުނަންވީ. ކޮއްކޮގެ ބައްޕަ އަހަރުމެން މިތަނުން ދަތުރުކުރަން ފޮނުވީ ވަރަށް މުއްސަނދި ކުންފުންޏަކަށް. އެހެންވީމަ މަރުގެ ދިޔައަށްވެސް ވަރަށް ބައިވަރު ފައިސާ ލިބުނު. އަހަރުމެން އުއްމީދު ކުރަން މި ފައިސާ ކޮއްކޮ ބޭކާރު ގޮތުގަ ހޭދަކޮށް ނުލާ، މި ފައިސާއިން ރަނގަޅު ދިރިއުޅުމެއް ކޮއްކޮ ހޯދާނެ ކަމަށް. ކުރިންވެސް ކަލެޔާ މީ މަށާ. ކޮއްކޮ ދެން މިތަނުން މިދިން ނަސޭހަތުގަ ހިފައިގެން ތި ފައިސާއިން ކޮއްކޮއަށް ކޮންމެސް ފައިދާހުރި ކަމެއް ކުރެވޭތޯ ބަލައްޗޭ. ޝުކުރިއްޔާ. އެކަކަށްވެސް ނުދޭނަން. އެންމެ ފުރަތަމަ ކުރަންވީ ކަމަކީ ބައްޕަ ސަލާމަތް ކުރުން. ނޫނޭ ޝިފާނާ. ފުރަތަމަ ޝިފާނާގެ ގެއްލުން ލިބުނު ފަޔަށް ބޭސް ކުރާނީ. އަކުރަމް، އަހަރުން ދެމީހުންގެ ހާލަށްވުރެ ބައްޕަގެ ހާލު މާ ބޮޑު. އެހެން ނޫނަސް އަހަރުމެންނަށްޓަކާ ހުރި ބަލަދުވެރިޔަކީވެސް އެއީ. އެކަމަށްވުރެ އިސް އެހެން ކަމެއް ނެތް. އެއަށްފަހު މަސައްކަތް ކުރާނީ އެ ނުލަފާ ދޮންމަންމަ އަތުން އަކުރަމްމެންގެ ގެ ހޯދަން ދޯ؟ އެ ފައިސާއިން ދިރިއުޅުމަށްޓަކާ ރަނގަޅު ހަރުދަނާ ކަމެއް ފައްޓާފަ ނޫނީ އަހަރެންވެސް އަދި އަކުރަމްވެސް ފަރުވާއަކާ އުޅޭނެ ކަމެއް ނެތް. ޓިން ޓިން، ޓުއިން، ޓިން ޓިން. ޝިފާނާ، ދަރިފުޅު ތީ އަހަރެމެން ދެބަފައިންގެ ނަސީބު. ތިފަދަ އޯގާތެރި ހިތްހެޔޮ ކުއްޖެއް ބައްޕަ ދުވަހަކުވެސް ނުދެކެން. ހަދީޖާއަކީ ކޮންފަދަ ގޯސް މީހެއް؟ މަގޭ އަކުރަމްގެ ބޮލަށް ސަވާރުވެގެން އަހަރެމެން ދެބަފައިން ކަތިލީ. ބައްޕާ، އަހަރުމެން ދެން މަސައްކަތް ކުރާނީ އަހަރުމެންގެ ގެ އަނބުރާ ހޯދަން. އެއީ ތެދެއް ބައްޕާ، އިރާދަކުރެއްވިޔާ އެކަން ކާމިޔާބު ކުރާނަން. ދަރިފުޅާ، ދެން ކިހިނެއް ހޯދާނީ؟ އަހަރުމެން އެކަންތައް އޮތްގޮތް ބަލައިފިން. އަހަރުމެން އަތުގަ ފައިސާ އެބަހުއްޓެއްނު. އެހެންވެ ގާނޫނީ ވަކީލަކު ހޯދަން އެ މައްސަލަ ބަލާނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝިފާނާ އެބައުޅުއްވާތޯ؟ ޝިފާނާ. ޝިފާނާ. ވަންނަވާ. ބައްޕާ، އޭނަ 5000 ރުފިޔާ ދީ. ތީ އެޑްވާންސަކަށް ދޭ 5000 ރުފިޔާ. މައްސަލަ ނިމުނީމަ ބާކީ ފައިސާ ދޭނަން. އަދި ތިކަން ރަނގަޅު ގޮތަކަށް ނިންމާދީފިޔާ ރަނގަޅު އިނާމެއް ވެސް ދޭނަން. ތީ އެއްވެސް ކަމެއް ނޫން. ތިކަމާ ހާސްވާނެ ކަމެއް ނެތް. ހަމަ މިހާރު މިވަގުތުން ފެށިގެން އަހަރެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ ތިކަމަށްޓަކާ. އަހަރެން ދެން މިވަގުތު ގޮސްލަނީއޭ. ތި ހުރިހާ ލާރިއެއް އެމީހާތަ ތި ދިނީ؟ އަނެއްކާ ނުގެއްލޭނެތަ؟ އެމީހުން އެވަރުގެ މަސައްކަތެއް ކޮށްދޭނީ ކުރިއަށް ފައިސާ ދީގެން. ދެން ޝިފާނާ ފަޔަށް ބޭސްކުރަންވީނު. އަހަރެން ވެސް ޝިފާނާގެ ހިތްހެޔޮކަމާ މި އުފާވެރި ދުވަސްތައް ލޮލުން ދެކިލަން ބޭނުން. އެއީ ތެދެއް ދަރިފުޅާ. އަވަހަށް ހިނގާ ތިން ބަފައިން ފުރަމާ. ނޫނޭ ބައްޕާ. ތިން މީހުން އެއްކޮށް ގޮސްގެން ކަމަކު ނުދާނެ. ގޭގެ މައްސަލަ ބަލަން ބައްޕަ މިތާ ހުރުން ވަރަށް މުހިއްމު. ދަރިފުޅުމެން ތިހާ ހާލުގަ ތިބި ދެކުދިން އެކަނި ފޮނުވާ ބައްޕައަށް ކިހިނެއް މިތާ މަޑުކުރެވޭނީ؟ އަހަރުމެން އަދި ތިކަމާ ވިސްނާނަން. ބައްޕަ މިތާ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބައްޕާ، އަހަރުމެން މި ނިންމަނީ އެއްކަލަ ކާސިމްބެ ގޮވައިގެން ދާން. އޭނާ އުޅެނީ ކިހާ ބަލިވެ. އޭނާއަކީ އަހަރުމެން މަގުމަތިވި ދުވަހު އަހަރުމެންނަށް އެހީވެދިން މީހާ. އެއީ ތެދެއް ބައްޕާ. އޭނާއަކީ ވަރަށް ހިތްހެޔޮ މީހެއް. އޭނަ އަހަރުން ބަލާނެ. އަހަރުން ނިންމައިގެން މިތިބީ އެންމެން އެއް ހޮސްޕިޓަލަކުން ފަރުވާ ހޯދަން. ތީކީ ރަނގަޅު ގޮތެއް ނޫން. އެންމެ ރަނގަޅު ގޮތަކީ ތިޔަ ދެކުދިންނާއެކު ބައްޕަވެސް ދިޔުން. އާ، އަހަރުން ވެސް އެންމެ އެދެނީ ތިގޮތް. ތި މައްސަލައަށް ވާގޮތެއް ވެ ނިމެންދެން އަހަރުން ވެސް މިކޮޅުގަ މަޑުކުރާނަން. ތީ އެންމެ ރަނގަޅު ގޮތް. ލިބޭ ހިތާމަޔާ އުފަލާ ހިއްސާކުރާނީ އެންމެން އެކުއެކީގަ. ތިޔަ ގޮތަށްވުރެ ބައްޕަ ރަނގަޅީ ކާސިމްބެއާ ދަރިފުޅުމެން އަވަހަށް ފުރުން. ކާސިމްބެއަކީ ބައްޕަގެ ދުވަސްވީ ރަޙްމަތްތެރިއެއް. އަޚުލާގު ރަނގަޅު ހިތްހެޔޮ މީހެއް. ކުރިން މަސައްކަތް ކުރަން އުޅުނީ އިންޑިއާ ދަތުރުކުރާ ބޯޓެއްގަ. ދާނީ ހިނގާލާށޭ ދަރިފުޅު ގޮވައިގެން. ދާނީ އެކީގާ ދޯ އަތުގާ ހިފައިގެން. ދަރިފުޅާ، ތީ ކޮން ލަވައެއް؟ ތި ލަވަ ކިޔަނީ ކޮން ރާގަކަށް؟ ވަރަށް ލަވަޔަށް ލޯބި ކުރަން ދޯ؟ ބައެއް ލަވަޔަށް. ހަލޯ، ކޮންތަނެއްތޯ؟ ބޭރު ތަންތަނަށް ގުޅާދެނީ ކޮން ނަންބަރަކުންތޯ؟ އެއީ އަޅުގަނޑު އިންޑިއާ ފޯނެއް ކޮށްލަން ވެގެން. އެންމެ ގިނައިން ދިވެހިން އުޅެނީ ކޮން ހޮޓަލެއްގަތޯ؟ އެހެންތޯ؟ އެހެންވެއްޖިއްޔާ ބާއްވަނީ އިނގޭތޯ؟ ހަލޯ. އިންޑިއާގެ ހޮޓެލް ހައިލެންޑާ ގުޅިދާނެތޯ؟ އެހެންތޯ؟ އަދި ބައްލަވާލަދެއްވައްޗޭ އެތާނގަ ސިފާނާ ނުވަތަ އަކުރަމް ކިޔާ ކުއްޖެއް އުޅޭތީ. ފިކުރީ. ހަލޯ. އެތާގަ ނަން ކިޔާ ކުއްޖާ ނޫޅޭތޯ؟ އާ، ދެރައޭ ދޯ. ބާއްވަނީ. އެއީ ތެދެއް ދަރިފުޅާ. އަވަހަށް ހިނގާ ތިން ބަފައިން ފުރަމާ. އަހަރުމެން އަދި ތިކަމާ ވިސްނާނަން. ބައްޕަ މިތާ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަލޯ. އާ، މީ ބައްޕަ. އާ، އާ، މީ ބައްޕައޭ. ކޮބާ ކިހިނެއްތަ، ރަނގަޅުތަ؟ އަހަރުމެންގެ ބޭސްކޮޅު ނިމިއްޖެ. ކާސިމްގެ ނިމޭނީ އަދި ދެ ހަފްތާ ފަހުން. ވަރަށް ނިކަން ބަލާލަ. ބައްޕަ މިހުންނަނީ ފޯނެއް ކޮށްނުލާތީ ބިރުން ކުރާނެ ކަމެއް ނޭނގިފަ. ހަލޯ ބައްޕާ، ކީކޭ ތިބުނީ؟ ކީކޭ؟ މީ ޝިފާނާ ބައްޕާ. ކީއްވެހޭ ފޯނު ނުކުރަނީ؟ ބައްޕަ މިހުންނަނީ ބިރުންނޭ. އަހަރެން ދެމީހުން މާދަމާ ދަން. ކާސިމްބެ ނުނިމޭތީ. ދަރިފުޅުމެން ރަނގަޅު ވެއްޖެތަ؟ އަހަރުމެން ދަނީ އެއާޕޯޓަށް ފްލައިޓުން. ބައްޕަ ހަނދާންކޮށް އެއާޕޯޓަށް ދައްޗޭ. ދަރިފުޅުމެން ރަނގަޅު ވެއްޖެހޭ؟ އެ ކަނޑާލީ. މަށަށް މިޖެހުނީ އޮޅުމެއްގެ ތެރޭގަ ހާސްވެފަ ރަށުގަ ހުންނަން. ބަލާލަ، އެ ދޯނި އަހަރެން ބައްޕަ. ކޮބާ؟ ނުފެނޭ. ސާބަސް، އަނެއް އައިނު އަޅާބަލަ. ބައްޕަ ދޯ؟ ބައްޕަ އުޅެނީ އަހަރެން ނުފެނިގެން. ބައްޕަ ގޮވާލަބަލަ. ބައްޕާ! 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 ދަރިފުޅުމެން އެކަނިތަ އައީ؟ ކޮބާ ކާސިމްބެ؟ ބައްޕަ ދޯ؟ ރަނގަޅެއް ނުވޭތަ ޝިފާނާ؟ ދަރިފުޅާ، ކޮބާ ކާސިމްބެ؟ އަހަރުން ބުނީމެން ކާސިމްބެ އަންނާނީ ތަންކޮޅެއް ފަހުންނޭ. ދަރިފުޅާ، ދަރިފުޅުމެން ފެނުމުން ބައްޕަ ވަރަށް އުފާވެއްޖެ. އެކަމަކު، ބައްޕަގެ އުއްމީދުތަކެއް އަދި ފުރިހަމައެއް ނުވޭ. ދަރިފުޅުމެން އަދި ރަނގަޅެއް ނުވޭ ދޯ؟ ބޭބެ، ސަމާސާ ނުކުރޭ. މިހާރު ބައްޕަ އޮޅުވާލެވިއްޖެ. ބައްޕަ ދެން ބަލާބަ. އަންމެތި ދަނޑުބިރި. އެކަމަކު އެއްކޮށެއް ރަނގަޅެއް ނުވޭ. ހާދަ މަކަރޭ. ބައްޕަ އޮޅުވާލި ދޯ؟ އާ، ހުރެބަލަ. ބައްޕާ، އަހަރެން މިއަދު ދުއްވާނީ. އާ، ހަރިހަ. އަކުރަމް. އަކުރަމަށް ކާރު ދުއްވަން ވެސް އެނގޭތަ؟ އަހަރެންގެ އުމުރުން 10 އަހަރުގަ ބައްޕަ އަހަންނަށް ދަސްކޮށްދީފި. އެއަށްވުރެ ވެސް ކުޑައިރު ދަސްކޮށްދީފި. ބައްޕާ، ގޭގެ މައްސަލައެއްވީ ކިހިނެއް؟ މުނާ، ދަރިފުޅާ، އެކަމެއް ނުވިޔޭ. ކޯޓުން ބުނީ ބައްޕަ އޭގަ ސޮއިކޮށްފަ އޮތީ ބުއްދި ސަލާމަތުން ހެޔޮ ހާލުގަ ހުރެ ދެ ހެކިންގެ ހާޒިރުގައޭ. ޝިފާނާ، ދެން ކިހިނެއް ހަދާނީ؟ ކިހާ ދެރަ؟ އާ، ވަރަށް ދެރަ. އަކުރަމް، ތިހާ ބާރަށް ނުދުއްވާ. މިއީ އަދި ބާރެއް ނޫނެއްނު. ދަރިފުޅާ، ބައްޕަގެ އުއްމީދަކީ ދަރިފުޅު ކިޔަވައިގެން މޮޅު ކުއްޖަކަށް ވުން. ދަރިފުޅާ، ބައްޕަ ނެތަސް ދަރިފުޅު ކިޔަވައްޗޭ. ދަރިފުޅާ، ބައްޕަ ކިތަންމެ ދުރުގަ ހުއްޓަސް ދަރިފުޅުގެ ހާލު ބަލާނަން. އަދި ކިޔަވާތޯވެސް ބަލާނަން. އަހަރެން ކިޔަވާނަން. ކިޔަވައިގެން މޮޅު ކުއްޖަކަށް ވާނަން. ޝިފާނާ މިއަދު އެއްވެސް މީހަކާ ވާހަކަ ނުދައްކާ ބޭރަށް ނުނިކުމެ ތި އޮންނަނީ ކިހިނެއް ވެފަ؟ ބައްޕަ ބުއްދި ގޯސްވެފަ ހުރިއިރު އެއްވެސް ޑޮކްޓަރަކަށް ދެއްކިންތަ؟ އަހަރެން ލޮލަށް ފަރުވާ ކުރަމުން ދިޔައިރު ބައްޕަޔަށް ވެސް ބޭސް ކުރި. އެހެން ވެއްޖިއްޔާ އޭރުގެ ޑޮކްޓަރ ސިޓީއެއް ނޫނީ ރިޕޯޓެއް އެއްޗެއް ނޯންނާނެތަ؟ ދޮންމަންމަ އަހަރުން ނެރުނު ދުވަހު އުކާލި އެއްޗިސްތަކުގެ ތެރޭގަވެސް ފަހަރެއްގަ އޮވެދާނެ. ހިނގާބަލަ ހޯދަން ދަމާ. އަޅުގަނޑުމެންގެ ބައްޕަ އެދުވަހު އެގްރިމެންޓްގަ ސޮއިކުރި ހުރީ ބުއްދި ސަލާމަތުން ހެޔޮ ހާލުގައެއް ނޫން. އަޅުގަނޑުވެސް އެތާ ހުރިން. މި ލިޔުންތަކުން އެކަން ސާބިތުވާނެ. މިހިރީ ޑޮކްޓަރ ސިޓީ. ނެތް. އަދި މިކުދިންގެ ބޮލަށް އެރޭކަށް ވެސް އުޅޭނެ ކަމެއް ނެތް. މިހާރު މިސްކިތުން ވެރިގެން ކަލޭ ތީނީ ވަރިކޮށްފަ. ބައްޕާ، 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 ބައްޕާ. ބައްޕާ، ބައްޕާ. ދަރިފުޅުވެސް އެއާޕޯޓުން އައި ދުވަހު ބައްޕަޔާ ސަމާސާކޮށްލީމެއްނު. މީ އޭގެ ބަދަލު. މައިންބަފައިން އެއީ އަގުބޮޑު ޖަވާހިރުކަން ޔަގީންވާނީ، މައިންބަފައިން ދުނިޔެ ދޫކޮށް ދިޔާމާހޭ އެކަނިކޮށްފަ. އުލޫމީ ގުލްޝަނަށް ގެންދަން ކުރާ އުއްމީދު ތަން އެއުރެން. ދުލުން އިއްވާލި ހާ އުފަލުން އަޒުމް އެރޮނގުން ކުރީމެ ހިފާ. ބޯލަން ގެނަނީ އައިސްކްރީމެއް، ކާލަން ގެނެސްދޭ ޗޮކްލެޓެކޭ. އެންމެ މިހާރާ އެހާރުގެ ދިވެހި އަދި ހިންދީ އިނގިރޭސި ފިލްމާއި ކާޓޫން އަދި އެޑިއުކޭޝަނަލް ޑީވީޑީ އެންމެ ހެޔޮ އަގުގަ ކޮންމެ ދުވަހަކުވެސް އާވެ އާވެ. ޒިޔާރަތްކޮށްލައްވާ މެގަލާ ސާނީ. އެންމެ މިހާރާ އެހާރުގެ ދިވެހި އަދި ހިންދީ އިނގިރޭސި ފިލްމާއި ކާޓޫން އަދި އެޑިއުކޭޝަނަލް ޑީވީޑީ އެންމެ ހެޔޮ އަގުގަ ކޮންމެ ދުވަހަކުވެސް އާވެ އާވެ. ޒިޔާރަތްކޮށްލައްވާ ލާސާނީ ޕިކްޗާސް. ތަފާތު ވައްތަރުގެ އިލެކްޓްރޯނިކްސް އައިޓަމް އެއްތަނަކުން އަގުހެޔޮކޮށް ބައްލަވައިގަތުމަށް ޕަރިވާ ކުއާޓްސް ޒިޔާރަތް ކުރައްވާ. A home away from home, Parivar Inn. Please call us on 3337611. Loving in spaceships. You're a star. You're a star. You're a star. For your comfortable stay, ޕަރިވާ ސްޓޭ، މަޖީދީ މަގު. Please call us on